హలో, నేను మీ ఇంటి గేట్ దగ్గరికి వచ్చాను రా. తాళాలు ఎక్కడో పెట్టానన్నావు కదా. ఓ, మొక్కల్లో పెట్టావా? సరే సరే. వీడేంటి దయ్యాలుంటాయి జాగ్రత్త అంటున్నాడు. దయ్యాలతో ఫుట్బాల్ ఆడేస్తాను, వాడికి తెలియదేమో. ఇదేంట్రా బాబు, లైట్లు వెలగట్లేదు. ఇదేదో తేడాగా ఉంది. ఇది ఎక్కడి నుంచి పడ్డదిరా? వామ్మో, భయపడకు భయపడకు. చెమటలు పట్టేస్తున్నారా బాబు? ఫ్యాన్ ఎవడేసాడు రా? నా వెనక ఏదో ఉన్నట్టుంది. ఇంకా నేను వెళ్ళిపోతా. దెయ్యం, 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 దెయ్యం. రే ఏమైందిరా? లేరా, నేనురా, నీ ఫ్రెండ్ రా. ఒరేయ్ నువ్వా? నేనేరా బాబు. ఎంత భయపెట్టేశావేంట్రా బాబు? నువ్వు దయ్యాలతో ఫుట్బాల్ ఆడేస్తావు కదరా, అందుకనే భయపెట్టాను. ఒరేయ్ నేనేదో సరదాగా అన్నాను రా బాబు, ఆ మాత్రానికి భయపెట్టేస్తావా? నువ్వు భయపడితే అప్పుడు తెలుస్తుందిరా నీకు. పోరా.